觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。歷史恁久个老屋，愛拆也係保留，輒輒係屋主愛面對个難題。拆忒也係賣忒，講起來簡單，毋過當多有歷史、有回憶个老屋，可能有還較多新个價值。像係苗栗蘆洲南社區肚，有當多傳統伙房屋，當地居民活化社區以外，乜同當多老屋空間重新利用。除了辦藝文活動，乜邀請後生个藝術家到社區裡背藝術創作。另外，在苗栗市區乜有轉故鄉个青年，同老屋漂落來，自家動手改造做一間結合客家同外國風味个特色餐廳，愛還較多人看著老屋个新樣貌。跈等記者吳子君、李明登个鏡頭，共下來去看。來到蘆洲南，就像係來到世外桃源樣仔。當有老式味个建築同環境，摎一般个觀光老街都無共樣。當難想像，在頭份市工業恁發達个地區，還有保留了50零座伙房屋个老社區。因為大家那時候為了經濟嘛，就我們的縣長就引進石化業嘛。那建廠以後才發現說，化學工廠它的環保不像一般的工廠那麼好，都是有一些異味在。哦，就是啊，慢慢慢慢慢慢，它因為受不了這邊的異味嘛，他們就慢慢就往外去遷移，就不在這個地方，所以這個村莊就慢慢慢慢的沒落下去。在工業區落來過後，社區改變了，在地人同轉到家鄉个後生人阿蘇凡，還較對還細時節蘆洲南个印象當深。那時候最有印象深刻的是，然後大概只要6、7點的時候，就會開始聞到一陣酸酸臭臭的味道，然後我就問阿公說：「彼啥物味，哪遐臭？」這樣，然後阿公就淡淡說一句：「啊，無啊，這隔壁彼工廠吼，𪜶暗時就會排彼廢氣按呢啦。」開始接觸蘆洲南，在做社造的時候，才發現說，欸，原來我們這個社區是真的被工業區所包圍的。以前農地很多，是真的。緊來緊沒落个社區，10過年前就有居民共下發起整老屋仔个想法過後，開始有了改變。我們是從民國96年開始，啊，就是我們有一群人，就是認為說啊，這個村莊都是一些老年人在這邊，哦，那我們想說，可不可以說把它活化起來，讓一些小孩子還是一些人可以回來這邊，重新再開始有一個活化這個庄，不要那麼沒落下去這樣。民國92年个時，𠊎係各庄第一屆同學啦，就共下狀況，大家一下這隻生个，這隻大个，這隻吼，佢就講啊，這老屋吼，無整理啦，一戶一戶就陰爛陰倒，忒怕打爽啦。背尾就成立一隻協會，就尋10過儕人，就這地下就開始一戶一戶開始整理，就按呢做起來啦。乜認真整老屋仔，故所就有還較多个人注意到這個社區。其實你走到蘆竹南的每一個巷弄啊，或者是每一個小角落啊，你可能不小心仰望抬頭，就會看到那個目標很明顯，那個紅白煙囪。那其實那個紅白煙囪，就是再次的證明了我們整個社區都是被工業區所包圍的一個象徵，就是我們意外留下了這麼多的房子。對，所以你要，我們都會自己笑說，其實這是一個很美麗與哀愁的一個非常強烈的對比。現在這樣子的話，就會年輕人有回來啊，哎呀，有多了年輕人那個就業機會，然後有多的那個外面的那個朋友啊，就是會過來這邊觀光啊、旅遊啊，這樣子是變得更有活力。社區肚項有幾多个亮點，包含了傳統个伙房屋，還過見證頭擺時空背景下留下來个建築特色。也可以看到蘆竹南的一些建築的演變吼，比如說像我們看到這個牆面啊，這個就叫土角，是用泥土跟乾的稻草還有稻穀把它混在一起之後，然後做成一磚一磚的這樣，然後所以後來大家才演變出有現在的一個形式，就叫做編竹夾糜牆，然後甚至於是現在的紅磚跟紅瓦。當硬體修整過後，社區開始加入軟體來活化，接續舉辦社區藝術活動，乜帶動了蘆竹南社區个名聲。該央時乜有異多个後生人轉家鄉來𢯭手，故所後生人乜同社區个老人家共下互動，打破藝術創作牽結佢兜个緣分。 我就想要找社區的長輩一起共創，因為我覺得，與其我一個人來到這邊，然後做一個跟這個社區無相關的作品，然後擺在裡面，那不如我就找這個本來就是社區裡的人，然後我們就一起做作品。所以那時候我就找阿公阿嬤一起來，就是描繪社區，然後我是用拼圖的方式，一個阿嬤選一塊圖，然後大家就集了大概56個小小的板子，然後變成一個大作品。 我嘛拄仔到位啊。 欸，阿姨早安。 蘆竹南个這兜老屋个肚項，幾年前特別打造了一間藝術教室。因為在地有異多一儕人歇个老人家，有一擺機會，有轉到家鄉个後生藝術家許賢順，轉到家鄉頭份過後，就同社區共下來推動藝術做伴个過程。 其實現在有非常多社區的長輩們，他們其實也都會用藝術陪伴的方式在做，我們要不要也試試看？然後剛好那個時間點又因緣際會，我們現在的那個波波老師，他剛好也從台北的學校畢業，然後回來頭份，他也想要做社區長輩藝術陪伴的這件事情，然後就先推了第一次的藝術陪伴課程。 其實我自己是很喜歡，就是苗栗，我自己的家，因為我從小就是在頭份長大。總幹事書房就開始有不同的計劃，可是也因為這樣，阿嬤就開始就是，欸，每個禮拜三早上好像都要固定來這邊，然後慢慢的他們就養成習慣了。 像用這个細筆啊，我想欲按呢點點，哦，按呢點點。哎喲，你咧點啥啦？我咧點講我花欲生到佗位去啦，按呢點點。 課程就帶等社區个老人家，打破無共樣个媒材、無共樣个主題，分佢這兜多元个探索。有平面个，乜有立體个創作，水彩同剪紙這兜，用藝術个方式同佢這兜做伴，同時乜豐富佢這兜个人生。 因為我覺得阿嬤們可能她沒有玩過水彩，沒有，蠟筆也很少用，甚至你不要說彩色筆了，在家裡根本不會有這些東西，所以他們來的時候，先讓他們做媒材的探索。 𠊎毋會弄，來這正學个，嘿，才看佢正學个，𠊎毋會畫。看自家吼，按呢，恁快樂，𠊎都來啦。 很開心啊。 怎麼說？ 因為對，以前我是不會畫畫啦，現在學的比較有進步了。 有更有自信嗎？ 有，老師教得很好。 乜因為有會還較多軟體活動加入來，社區開始有人潮，乜帶動起社區創業同工作機會。 一般我們會先將陶鍋先預熱，預熱之後我們再來做下豆的動作。然後通常從生豆到烘焙到熟的話，大約要花的時間大概是15到20分鐘就可以完成。 轉到家鄉个後生人阿伯成，多多年前同社區肚項个老屋个重新打造，開業一間咖啡廳。還較特別个係，佢係用陶屋仔來炒咖啡豆，成為這間店个特色。 就其實佢以前咖啡來講，家家戶戶用鐵鑊仔佢乜做炒咖啡，用麼个東西乜做炒咖啡。啊，你感覺，欸，𠊎乜無需要愛買一隻當貴个機器來恁樣炒咖啡，𠊎用簡單个一隻鑊仔，陶鍋个鑊仔乜做得炒。就像炒菜共樣咩，𠊎一直來去，一直去翻佢啊，就是有點像畫一個無限大的記號一樣，這樣去做。 因為當中意食咖啡，開始研究焙咖啡个阿伯成，過去在中國大陸做陶瓷產業，有一擺機會轉到家鄉頭份，正發現到了蘆竹南這座老社區，打開了佢創立一間結合陶瓷藝品个咖啡廳。 應該講，本身𠊎就當喜歡老个東西啊，像老屋仔啊、樹頭啊、像陶瓷啊，乜當摎該老屋仔做結合，𠊎覺得係當堵好啦，嘿，就分大家个感覺就係陶瓷，大家感覺就係較老派、老式个東西。但假使當多落來个人客，佢看著就說，很漂亮、很有趣，無麼共樣，摎以前無共樣个東西，就會顛覆他們的想像。 在一多後生人轉家鄉過後，發現著了在地新个價值，大家相幫相𢯭，故所有還較多个後生人願意留下來，老社區、老屋仔乜再過有了新个生命。 我們都會在做這個店家做平台，就是大家互相做結合。有需要的人，或是我們會看到很多年輕人，然後我們就會去提供他這個空間啊，去做使用，就是給大家更多的機會，而不是說，一定是它是咖啡廳，把它固定成這個定位。對對對，讓更多想回到自己家鄉的青年有更多的機會可能性去做。 那所以一定要有一些年輕人進來，進來的話能夠帶入各種活動，那讓這邊的話變成就是說來這邊並不是純粹的話，就是看到一些硬體的一些老房子。那在這邊的話，可以做各樣的體驗。那以前來講的話，年輕人還沒回來的話，我們這邊的話就是純粹硬體。 對，那像我覺得這樣一個場域，就是一個很多元的經營，然後每一年每一年你都會看到它有不同的改變，包含它的空間，包含它的設備，甚至於他也去觀察到遊客來到這裡真正可以滿足的需求是什麼。像我覺得其實這樣大家都一起成長，一起努力。 共樣係老屋仔，再過有新个生命个，還有在這大路脣項个這棟老建築。在苗栗市个這間有歷史个屋仔，一般人可能會恅著係一間文創商品店，毋過實際上係一間同客家料理同異國料理結合共下个創意餐廳。 剛進來感覺這邊是一個文創館，就是說不是一般那種比較老舊的餐廳的感覺，一進去就很新型，然後坐這邊感覺是燈光美、氣氛佳。 哦，這菜瓜摎麵線做義大利麵，中間還當多料仔吼，但是食起來當特殊啦，又當多客家个在地个菜啦，食到食起來還異讚得。 靚靚靚个擺盤，還有香噴噴个餐點一兜上桌，係當餳人食。詳細看啊，還發現著餐點肚項係有無共樣个客家風味。 湯的部分的話，也是我們就是用客家的老蘿蔔乾，可能大家常喝到的話都是搭配雞湯，我們是把它做成牛腩湯，希望讓更多人去品嚐到在地的客家風味。 這兩個後生个客家主廚，過去就識在有名个飯店同餐廳做主廚。在過去工作當中累積經驗過後，決定轉到家鄉巧妙實驗。 在外地的所學帶回來自己的家鄉，對，那希望可以讓苗栗人有一個更多一個新的選擇。 到志同道合的師傅，然後也帶著我一起去學習，一起學習發掘苗栗更多很好的東西。我覺得這是身為我們苗栗人共同一起想要做的一件事情，就是挖掘苗栗的一些好的東西。 一品一品當餳人食个菜色以外，其實用老屋仔改建个餐廳係當有故事。 這也是我以前朋友的家裡，然後我們以前也蠻常會來他們家烤肉等等。因為我朋友他說，我爸把我的兒時回憶賣掉了。我說現在你的兒時回憶由我來守護，這樣。 回憶係當靚，毋過總講係老屋仔，故所佢兜乜花一多功夫參加改建。 自己拿著大榔頭這樣子拆牆面，對，然後做幫忙一些頭楔的一些施工啊。當然現場還是會有專業技術人員在，但是可以由我們來付出勞力可以做到的事，我們就自己來參與。一方面也會對自己的創業的路程也會更有回憶啊，跟親身經歷一起參與的感覺。 在修整个過程當中，佢兜還保留个老屋个肚項一多有歷史、有意義个元素。 像窗戶都會有保留了一些原本的一些鐵花窗、那種鐵框，然後是也有一些紅塊，原本在牆面、房間、房門上的一個紅塊的一個窗戶，我們都把它保留在我們的店內牆上做一個擺設裝飾。除忒春點，佢兜乜結合苗栗在地个農山元素，做了特色个燈路。未來佢兜乜希望會尋著還較多在地特色个農產，研發出還較多个料理同產品。 用後龍的花生，用整顆的花生去做鹽炒，然後磨成粗細粉，那個花生的味道很濃郁。那另外一個口味就是茶香，茶香呢，就是用我們苗栗明德水庫那邊種的韻香紅茶，也是東方美人茶的一種。所以在於茶香的部分的話，我們是用可以喝的茶葉，對，然後我們去做研磨。 保留下珍貴个伙房屋還有老屋仔，打幫後生人新个方式承續下去，同硬體修整過，還結合豐富个原地文化內容。老屋新生同各種个老屋仔展現出各種各樣个特色風情。雖然係老建築舊个空間，毋過乜同時代之間多元个生活樣貌同情感記憶串聯起來。